사람들은 말합니다. 행복해지려면 뭔가 특별해야 한다고. 근데요, 정말 그럴까요? 오늘 우리는 집안일을 하고 조금 지치고 아무 계획 없이 가까운 실암으로 갔습니다. 그리고 그 순간 알게 됩니다. 이런 것이 이게 우리가 사는 이유구나. 대단한 건 아니지만 그래도 괜찮은 하루. 혹시 당신도 여러분들도 이미 충분한 괜찮은 하루를 살고 있는 건 아닐까요? 우리의 아침은 늘 비슷하게 시작됩니다. 알람은 조금 성급하게 울리고 우리는 그보다 조금 늦게 일어납니다. 5분만 더. 이 말은 우리 부부에게 하루를 여는 가장 성실한 거짓말입니다. 주방에는 아직 따뜻함이 남아있고 싱크대에는 어제의 흔적이 조금 남아있습니다. 그리고 우리는 그것을 정리하며 하루를 시작합니다. 대단한 일은 아닙니다. 그저 빨래를 하고 설거지를 하고 쌓여있는 먼지를 털어냅니다. 하지만 이상하게도 이런 일을 하고 나면 마음이 조금 정돈됩니다. 우리는 알고 있습니다. 이게 우리의 역할이라는 것을. 세상은 빠르게 흘러가지만 우리의 하루는 조금 급하지 않습니다. 조금 느리지만 대신 정확합니다. 누가 시켜서 하는 것도 아니고 누가 알아주는 것도 아니지만 우리는 그 일을 합니다. 왜냐하면 그게 우리가 선택한 삶이기 때문입니다. 아내는 말합니다. 오늘은 이것까지만 하자. 그 말은 포기가 아니라 아내의 지혜입니다. 우리는 모든 걸 다 하지 않습니다. 하지만 해야 할 것은 놓지 않으려고 합니다. 그게 우리 나름의 성실함일 것입니다. 사람들은 말합니다. 똑같은 일을 하고 똑같이 출근하고 매일 똑같으면 지루하지 않나요? 그럴 수 있습니다. 하지만 우리는 조금 다르게 생각합니다. 반복되는 하루는 지루한 것이 아니라 안정된 것입니다. 아침이 있고 점심이 있고 저녁이 있는 것처럼 우리의 삶도 그렇게 흘러갑니다. 같은 길을 걷고 같은 음식을 먹고 같은 사람과 이야기를 합니다. 하지만 그 안에는 조금씩 다른 감정이 있습니다. 어제보다 조금 더 피곤한 날도 있고 어제보다 조금 더 웃는 날도 있습니다. 우리는 그 차이를 압니다. 그리고 그 차이를 소중하게 생각합니다. 책임이라는 건 크게 보일 때마다 이렇게 작게 쌓일 때 더 단단해집니다. 오늘 해야 할 일을 하고 내일 해야 할 일을 준비하는 것. 그 단순한 반복 속에서 삶은 무너지지 않고 오히려 단단해집니다. 아내는 가끔 말합니다. 우리 너무 평범하지 않아? 나는 대답합니다. 그래서 오래 갈 수 있는 거야. 평범한 삶은 결코 쉬운 삶이 아닙니다. 오히려 가장 많은 선택과 가장 많은 인내가 필요한 삶입니다. 일요일 오후 3시 우리는 바다로 향합니다. 차 안에서 이런저런 대화를 합니다. 그리고 익숙한 풍경을 바라보고 익숙한 이야기도 또 그 위에 얹혀집니다. 그러한 것들이 불편하지 않습니다. 오히려 가장 편한 대화이고 풍경입니다. 바다가 보이기 시작하면 이상하게도 숨이 조금 깊어집니다. 우리는 차를 세우고 천천히 걸어갑니다. 햇살은 아직 따뜻하고 바람은 조금 차갑습니다. 그 사이 어디엔가 우리가 있습니다. 아내는 말합니다. 여기 오면 마음이 편해. 나는 고개를 끄덕입니다. 바다는 아무 말도 하지 않지만 우리를 이해하는 것처럼 느껴집니다. 우리는 걷습니다. 야구 등대를 향해 천천히.
그 길 위에서 삶이 보입니다. 우뭇가사리를 말리는 할머니, 가오리를 말리는 손길, 손수레를 끄는 아주머니. 그들이 걸음은 빠르지 않지만 멈추지도 않습니다. 우리는 그 모습을 보며 이상하게 위로를 받습니다. 우리만 이렇게 사는 게 아니구나라는 생각이 듭니다. 다들 이렇게 평범하게 하루를 살아가고 있다는 그런 이해입니다. 그 순간 아내의 손을 잡습니다. 조금 더 따뜻하게, 조금 더 오래. 그날의 바다는 특별하지 않았지만 우리는 특별해졌습니다. 우리는 가끔 특별한 삶을 꿈꿉니다. 남들보다 조금 더 빛나는 순간, 조금 더 빠른 성공, 조금 더 다른 이야기. 그리고 그 사이에서 조용히 이런 생각을 하게 합니다. 나는 왜 이렇게 평범할까? 아침에 눈을 뜨고 비슷한 시간에 밥을 먹고 비슷한 길을 걸어 하루를 보내는 삶. 어쩌면 그건 특별하지 않아서 쉽게 지나쳐버리는 장면들입니다. 하지만 가만히 생각해보면 이상한 일입니다. 우리가 진짜 잃고 싶지 않은 것들은 대부분 평범한 것들입니다. 늘 있던 사람, 늘 걷던 길, 늘 먹던 음식. 그것들이 사라질 때 우리는 비로소 알게 됩니다. 아, 그게 얼마나 큰 것이었는지를. 평범한 삶은 눈에 잘 띄지 않습니다. 화려하지도 않고 누군가의 박수를 받지도 않습니다. 그래서 사람들은 그 가치를 늦게 알아봅니다. 하지만 평범한 삶에는 한 가지 특별한 힘이 있습니다. 오래 간다는 것. 특별한 순간은 강렬하지만 오래 머물지 않습니다. 반면에 평범한 하루는 천천히 그러나 꾸준히 우리 곁에 남습니다. 그리고 어느 날 문득 우리는 깨닫습니다. 우리를 지탱해온 건 몇 번이 특별한 순간이 아니라 수없이 반복된 평범한 하루였다는 것을. 우리는 매일 같은 시간을 살아갑니다. 비슷한 고민을 하고 비슷한 선택을 하고 비슷한 하루를 보냅니다. 하지만 그 반복 속에서 조금씩 다른 우리가 만들어집니다. 어제보다 조금 더 참고 어제보다 조금 더 이해하고 어제보다 조금 더 단단해집니다. 평범한 삶은 변화가 없는 것이 아니라 천천히 변하는 삶입니다. 그래서 우리는 그 변화를 잘 느끼지 못합니다. 마치 바닷물이 조금씩 모래를 바꾸듯이 우리의 삶도 조금씩 아주 천천히 모양을 바꿔 나갑니다. 어느 날 거울을 보다가 문득 이런 생각이 듭니다. 나 예전보다 조금 달라졌네. 그 변화는 어떤 특별한 사건 때문이 아니라 그저 매일을 살아낸 결과입니다. 평범함은 선택이기도 합니다. 크게 흔들리지 않기 위해, 크게 무너지지 않기 위해 우리는 오늘도 익숙한 하루를 선택합니다. 그 선택은 쉽지 않습니다. 왜냐하면 세상은 계속해서 다른 삶을 보여주기 때문입니다. 더 빠른 삶, 더 화려한 삶, 더 눈에 띄는 삶. 그 앞에서 평범한 삶은 가끔 초라해 보입니다. 하지만 우리는 압니다. 그 화려함이 항상 오래 가지 않는다는 것을. 그리고 오래 남는 것은 결국 조용히 반복되는 삶이라는 것을. 평범한 삶은 지루한 것이 아니라 지켜내는 삶입니다. 하루를 지키고 사람을 지키고 마음을 지키는 일. 그 모든 것들이 겉으로는 티나지 않지만 사실은 가장 많은 노력이 필요한 일입니다. 우리는 매일 무언가를 이루기 위해 살지만 어쩌면 더 중요한 것은 무너지지 않는 것인지도 모릅니다. 크게 올라가지 않아도 크게 흔들리지 않는 삶. 그것이야말로 가장 단단한 삶입니다. 그리고 그 안에서 우리는 작은 행복들을 발견합니다. 따뜻한 밥 한 끼, 익숙한 목소리,
아무 말 없이 함께 있는 시간. 그것들이 너무 작아서 쉽게 지나치지만 사실은 우리 삶을 이루는 대부분입니다. 그래서 우리는 가끔 멈춰야 합니다. 그리고 스스로에게 이렇게 물어봐야 합니다. 나는 지금 충분히 괜찮은 삶을 살고 있는가? 그 질문의 답은 멀리 있지 않습니다. 지금 이 순간 숨쉬고 있고 누군가를 떠올릴 수 있고 오늘 하루를 살아냈다면 그것으로 이미 충분한 삶일지 모릅니다. 평범함은 작은 것이 아니라 가장 넓은 것입니다. 누구나 가질 수 있지만 아무나 지켜내지 못하는 것. 그래서 평범한 삶은 가장 어려운 삶이기도 합니다. 우리는 오늘도 특별하지 않은 하루를 살아갑니다. 하지만 그 하루가 내일도 이어지고 모레도 이어진다면 그것은 더 이상 평범한 일이 아닙니다. 그것은 지속되는 삶이고 지켜낸 삶이고 충분히 특별한 삶입니다. 어쩌면 우리가 갖고 있는 행복은 어딘가에 있는 것이 아니라 이미 우리 반복 속에서 조용히 자리 잡고 있는지도 모릅니다. 그래서 우리는 오늘도 평범한 하루를 선택합니다. 조금 느리게, 조금 조용하게. 하지만 끝까지. 그리고 언젠가 돌아보게 될 때 이렇게 말할 수 있기를 바랍니다. 크게 특별하지 않았지만 그래도 참 괜찮은 삶이었다고. 그것이면 충분하지 않을까요? 우리의 삶이 오늘 하루가 너무 철학적으로 이어집니다. 저녁이 가까워지면 햇살은 부드러워집니다. 그리고 우리의 마음도 조금 부드러워집니다. 우리는 식당에 들어갔습니다. 바다가 보이는 자리, 어디선가 옛날 음악이 흐릅니다. 마치 오래된 음악다방처럼. 아내는 웃으며 말합니다. 여기 좋다. 나는 말합니다. 조금 옛날 같은 기분이네. 우리는 물회와 전복죽을 나눠 먹습니다. 특별한 음식은 아니지만 특별한 시간이 됩니다. 삶은 이렇게 조금씩 채워집니다. 우리는 생각합니다. 우리의 삶이 존중받기를 바란다면 다른 삶도 존중해야 한다는 것을. 바다를 지키는 사람들, 그곳에서 살아가는 사람들, 그 공간을 나누는 모든 사람들. 우리는 그 안에서 조용히 머무릅니다. 크게 남기지 않고, 크게 바꾸지 않고, 그저 함께 존재합니다. 그것만으로도 충분하다고 생각합니다. 우리는 완벽한 삶을 살지 않습니다. 하지만 우리가 선택한 삶을 살아갑니다. 그리고 그 안에서 서로 이해하고 서로 기대며 조금씩 나아갑니다. 삶은 생각보다 단순합니다. 하지만 그 단순함을 지키는 일은 결코 단순하지 않습니다. 그래서 우리는 오늘도 노력합니다. 그리고 가끔은 바다로 갑니다. 어쩌면 행복은 멀리 있는 것이 아니라 이렇게 하루를 잘 살아낸 뒤 서로의 손을 잡는 순간에 있는지도 모릅니다. 우리는 그렇게 살아가고 있습니다. 오늘도 저희와 함께 걸어주셔서 진심으로 감사드립니다. 바다와 사람의 이야기를 기록합니다. 봄진만의 인생 라운지.